오늘은 관격복지 2팀의 하루를 보여드릴게요. 저희는 도내 소수장애인을 위한 오감 숲 체험을 진행하고 있어요. 다 같이 열차도 타고 봄꽃 구경도 했어요. 호랑이도 봤어요. 너는 늑구처럼 집 나가지 말아라. 호랑이 본 김에 호랑이 열차 또 탔어요. 체험도 했어요. 디지털 드로잉으로 만드는 나만의 쿠션이에요. 오감 숲 체험은 도내 소수장애인을 대상으로 정서적 안정감을 도모하고 자연을 통해 치유와 재활을 돕는 뜻깊은 사업이에요. 앞으로도 저희 경북장애인 종합복지관의 다양한 사업 더 많이 보여드릴게요.